హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ HarshaKethu TeluguVlogs. ఫ్రెండ్స్, ఇవాళ అయితే మనం నంది హిల్స్ వెళ్తున్నాం. సో టైం వచ్చేసి ఎగ్జాక్ట్గా 4:40 AM అవుతుంది, మార్నింగ్ 4:40. నంది హిల్స్ అయితే బెంగళూరు సిటీ నుంచి ఎగ్జాక్ట్గా 65 కిలోమీటర్స్ ఉంటుంది, 60 to 65 కిలోమీటర్స్. ఇదైతే హైదరాబాద్ బెంగళూరు హైవే అన్నమాట. సో ఈ హైవే మీద హైదరాబాద్ కూడా వెళ్ళొచ్చు. హైదరాబాద్ నుంచి వచ్చే వాళ్ళకైతే ఫస్ట్ నంది హిల్సే వస్తుంది. సో ఆఫ్టర్ 60 కిలోమీటర్స్ బెంగళూరు సిటీలోకి అయితే వాళ్ళు ఎంటర్ అవుతారు. మనకి ఇది ఫస్ట్ టోల్ ప్లాజా అనమాట మనకి మన రైడ్లో. ఇదైతే ఎయిర్పోర్ట్ రోడ్ అనమాట. అసలు ఫుల్ లైటింగ్ మాత్రం సూపర్ ఉంది. రోడ్స్ మాత్రం చాలా నీట్గా ఉన్నాయి. ఎర్లీ మార్నింగ్ ఈ లైట్స్కి రోడ్కి అయితే మాత్రం అసలు రేంజ్లో ఉంది ఎక్స్పీరియన్స్ అయితే. ఎయిర్పోర్ట్ పక్కకే ఉంటుంది మనకి, బెంగళూరు ఎయిర్పోర్ట్కి. నెక్స్ట్ హైవే నుంచి మనం లెఫ్ట్ తీసుకుంటే నంది హిల్స్ వస్తుంది. హైదరాబాద్ హైవే నుంచి లెఫ్ట్ తీసుకుంటే నంది హిల్స్ స్టార్ట్ అవుతుంది. ఇక్కడ చాలామంది ఆగుతారు, అంటే బిఫోర్ స్టార్టింగ్ వాళ్ళు స్నాక్స్ కానీ టీ కాఫీ కానీ ఇక్కడ తీసుకొని మ్యాక్సిమం స్టార్ట్ అవుతారు. మ్యాగీ అయితే ఫేమస్ ఇక్కడ ఎర్లీ మార్నింగ్ 5:30కి అట్లా. సో ఇక్కడ నుంచి 22 కిలోమీటర్స్ ఉంటుంది హిల్ స్టేషన్కి అయితే. నెక్స్ట్ హిల్ స్టేషన్ ఘాట్ స్టార్ట్ అవ్వకముందు మనకి నంది అయితే ఉంటుంది. నేనైతే ఎప్పుడు చూడలేదు, చాలా వీడియోస్ చూశాను కానీ నంది హిల్స్ గురించి నేను ఆ వీడియోస్లో కూడా ఇది ఎవరు కవర్ చేసినట్లేదు. మ్యాక్సిమం మేబీ కొంతమంది కవర్ చేసి ఉండొచ్చు. సో నంది ఉంటుంది మనకి ఘాట్ స్టార్ట్ అవ్వకముందు హిల్ స్టేషన్. సో నేను కూడా ఒక కాఫీ తాగైతే ఘాట్ స్టార్ట్ చేస్తున్నాను. ఆల్రెడీ అందరినీ వదిలేశారు 5:30కి. ఇప్పుడు టైం వచ్చేసి ఎగ్జాక్ట్గా 5:50 అయింది. మీరు చూసుకోవచ్చు ఇక్కడైతే ఫుల్ ఫాగ్ ఉంది. నేనైతే ఎవ్రీ 2 minutes 5 minutesకి అయితే నా గోప్రోని క్లీన్ చేసుకుంటున్నాను. ఆ ఫ్రంట్ అది మొత్తం తడిచిపోతుంది. మీరు చూడవచ్చు అసలు ఎంత ఫాగ్ అసలు. టైం వచ్చేసి ఎగ్జాక్ట్గా 6 అవుతుంది ఇప్పుడైతే. ఇక్కడ ఈ ఫాగ్కి మిస్ట్ వల్ల రోడ్స్ అనేది వెట్ అయిపోతాయి. మ్యాక్సిమం కార్స్ టైర్లు అయితే జారిపోతుంటాయి. మ్యాక్సిమం ఎక్కువ హెయిర్ పిన్ కర్వ్స్ అయితే, చాలా వరకు హెయిర్ పిన్ కర్వ్స్ ఉంటాయి. సో అందువల్ల టర్నింగ్ తిరిగేటప్పుడు మాత్రం ట్రాఫిక్ ఎక్కువ ఉంటుంది కాబట్టి, ఇంతకుముందే వదిలేరు కాబట్టి, ఈ రష్ వల్ల ఒక్కోటి వెళ్ళాలి కాబట్టి సో మ్యాక్సిమం డిలే అయితే అవుతుంది కార్లో. కానీ బైక్ వాళ్ళు అయితే వెళ్ళిపోతారు ఎలాగోలా. ఫుల్ ఫాగు, ఫుల్ ఎయిర్, ఎటు చూసినా ఫుల్ ఫాగు. మీరు చూడొచ్చు, ఈ సీన్ చూడొచ్చు అసలు. మొత్తం బ్యాక్గ్రౌండ్లో అయితే బ్లూ కలర్లో, లైట్ బ్లూ కలర్లో మొత్తం ఫాగ్ అయితే ఫాగ్తో నిండిపోయింది. కార్లో వెళ్తే ఈ ఎక్స్పీరియన్స్ని అయితే పక్కా మిస్ అవుతాం మనం. బైక్ అయితే ఆ థ్రిల్లే వేరుంటుంది. మ్యాక్సిమం బైక్స్ అయితే ప్రిఫర్ చేయండి నంది హిల్స్కి. ఎర్లీ మార్నింగ్ బైక్స్ అయితేనే చాలా బాగుంటుంది. ఫ్రెండ్స్, నాదైతే ఒక చిన్న రిక్వెస్ట్. మీరు కనుక ఫస్ట్ టైం మన ఛానల్ అయితే చూస్తున్నట్లయితే
తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, అలాగే మీ ఫ్రెండ్స్తో షేర్ చేయండి. పక్కనున్న బెల్ ఐకాన్ని మాత్రం ఒక గుద్దండి. ఫ్రెండ్స్, మనమైతే పైకి వచ్చేసాము హిల్ స్టేషన్ దగ్గరకు అయితే. సో మెయిన్ ఎంట్రన్స్ అయితే ఇదే నంది హిల్స్కి. ఆ ఫోర్ట్ స్టార్టింగ్ అయితే ఇదే. నంది హిల్స్కి అయితే పెద్ద హిస్టరీ ఉంది. ఇది టిప్పు సుల్తాన్ కట్టించిన ఫోర్ట్ అనమాట. ఆయన సమ్మర్ వెకేషన్ కోసం అప్పట్లో ఆయన ఉండడానికి ఇదైతే కట్టించారు. ఇక్కడే ఉన్న కొంతమంది ఎవరైనా తప్పులు చేస్తే వాళ్ళని పనిష్ చేయడానికి ఇక్కడ నుంచి కిందకి తోసేసేవాళ్ళంట కిందకి. సో చాలా చాలా స్టోరీస్ అయితే ఉన్నాయి. సో మీరైతే గూగుల్ చేయొచ్చు దీని గురించి. మనం వెళ్ళిన వాల్పర అయితే 3500 feet అబోవ్ సీ లెవెల్ ఉంటుంది. కానీ మన నంది హిల్స్ మాత్రం 4700 feet అబోవ్ సీ లెవెల్ ఉంటుంది. అంటే మోర్ దెన్ 1200 feet అబోవ్ ఉంటుంది. సో ఇక్కడైతే ఆల్మోస్ట్ మనకి క్లౌడ్స్ టచ్ అవుతూ ఉంటాయి. ఈ కింద ఉంటే తెలియదు మనకి, ఈ హిల్ స్టేషన్లో ఉంటే ఆ ఫీల్ తెలుస్తుంది. సో మనమైతే పార్కింగ్కి వచ్చేసాం ఫ్రెండ్స్. సో మనం ఇక్కడ పార్క్ చేసుకొని నెక్స్ట్ టికెట్ తీసుకోవాలి పార్కింగ్కి పర్ పర్సన్కి. అది ఒకసారి అక్కడికి వెళ్ళి తీసుకుందాం. మీరు చూడొచ్చు వితిన్ మినిట్స్లో ఎన్ని వెహికల్స్ అయితే వచ్చేసాయో, పార్క్ అయిపోయాయి. కార్స్ కానీ బైక్స్ కానీ ఇంకా కూడా వస్తున్నారు. చాలా చాలా వెహికల్స్ అయితే ఫుల్ రష్ ఉంది ఇవాళ. చూడొచ్చు ఈ లైటింగ్కి ఈ సీన్ అయితే సూపర్ ఉంది. ఈ ఫుల్ ఫాగ్ అయితే ఉంది. సో మనమైతే స్టార్ట్ అయిపోయాం. పైకి ఎంట్రీ టికెట్ తీసుకోవాలి, ప్లస్ పార్కింగ్ టికెట్ తీసుకోవాలి. అలాగే మీరు క్యామ్ కానీ క్యారీ చేస్తే క్యామ్కి కూడా పే చేయాలి. పర్ పర్సన్ 20 rupees. బైక్ పార్కింగ్ అయితే 30 rupees, టోటల్ 50 rupees. మీరు ఒకవేళ క్యామ్ క్యారీ చేస్తుంటే వాళ్ళు చూస్తే మాత్రం 50 rupees మాత్రం పే చేయాల్సిందే పక్కా ఉంటుంది. మళ్ళీ కూడా చెక్ చేస్తారు. ఇక్కడ నుంచి పైకి వెళ్తే ఇక్కడైతే చెక్ చేస్తారు. ఇక్కడ సమ్ గార్డ్స్ ఉంటారు. వీళ్ళైతే మొత్తం ప్రాపర్గా చెక్ చేస్తారు, మన టికెట్స్ కానీ కెమెరాకి పే చేశారా లేదా. సో వీళ్ళైతే తరోగా చెక్ చేసి అయితే మనల్ని పంపిస్తున్నారు. సో నేనైతే 100 పే చేశాను, క్యామ్కి 50, పర్ పర్సన్ 20, బైక్ పార్కింగ్కి 30, టోటల్ 100 rupees అయితే పే చేశాను నేను. సో ఇదే ఎంట్రీ ఫర్ నంది హిల్ స్టేషన్. సుస్వాగత అని కన్నడలో రాస్తున్నారు. సో ఇక్కడైతే చాలా ఇరుగ్గా ఉంటుంది కారు వెళ్ళడానికన్నా. ఒక కారు వెళ్తే ఇంకెవ్వరు వెళ్ళలేం. సో మనమైతే ఇక్కడి నుంచి ఒక 1.5 kilometer ఉంటుంది దగ్గర. సో ట్రెక్కింగ్ అయితే చేసుకోవచ్చు.
తొందరగా సన్ రైజ్ పాయింట్కి అయితే వెళ్ళాలి. ఇక్కడ ఎక్కడ చూసినా ఆగాలనిపిస్తుంది. ఎక్కడ ఆగినా అక్కడ ఫుల్ తడిచిపోతున్నాం. ఇక్కడ చినుకులు అయితే పడుతున్నాయి. సో మనమైతే ఆల్మోస్ట్ పైకి వచ్చేసాం ఫ్రెండ్స్. ఇదే టాప్ అనమాట. సో ఇక్కడే సమ్ క్యాంటీన్ ఉంటాయి, టీ, కాఫీ, స్నాక్స్ అండ్ ఆల్. సో ఇక్కడి నుంచే మనం కొంచెం రైట్కి వెళ్తే సన్ రైజ్ పాయింట్ ఉంటుంది. సో ఇదైతే సెంటర్ అనమాట ఇక్కడ. సో ఇక్కడ వరకు కూడా కార్స్ అలో ఉన్నాయి, కాకపోతే సపరేట్ పే అయితే దీనికి సపరేట్ పే వేరే ఉంది. సో ఒక్కసారి మీరు ఈ క్లైమేట్ చూస్తే మాత్రం 4700 feet అబవ్ ఉన్నాం మనమైతే ఇప్పుడు. ఇక్కడ గాలి కూడా చాలా ఎక్కువ ఉంది. 4700 feet అంటే చూడొచ్చు ఒకసారి మీరు ఎంత గ్రీనరీ ఉందో. మొత్తం స్మాల్ పార్క్స్గా డివైడ్ చేశారు ఇక్కడైతే. సూపర్బ్ ఉంది అసలు లొకేషన్ అయితే. ఆ ముందు మనకు కనిపిస్తుంది కదా, అదే సన్ రైజ్ పాయింట్ అయితే. మనం ఇటే వెళ్దాం. ఇక్కడైతే మొత్తం బురద ఉంది. మొత్తం ఈ క్లైమేట్కి ఇదంతా తడిచిపోయింది. మొత్తం స్లిప్పరీగా ఉంది. సో ఫ్రెండ్స్, ఇదే చాలామంది వచ్చేది దీనికోసమే, సన్ రైజ్ కోసం. నంది హిల్స్కి ఇదే సన్ రైజ్ వ్యూ పాయింట్ అనమాట. ఆ పైకి ఎక్కితే మనకి మనం మేఘాలు పైన చూస్తాము సూర్యుడిని అయితే. కింద అయితే మొత్తం ఫుల్ క్లౌడ్స్ ఉంటాయి. దాని తర్వాత మనకి సన్ అయితే వస్తారు. ఇవాళ కొంచెం క్లౌడ్ ఎక్కువ ఉంది కాబట్టి మనకి సన్ అయితే కనిపించలేదు. నేనైతే చాలాసేపు వెయిట్ చేశాను. ఇవాళ క్లౌడీగా ఉండి డే అంతా. సో అందువల్ల ఇక్కడ అయితే మనం చూడలేకపోయాం సన్ అయితే. కానీ సన్ రైజ్ పాయింట్ అయితే ఇది. చాలామంది ఎవ్రీడే చాలామంది సమ్ థౌజండ్స్ ఆఫ్ ల్యాక్స్లో కూడా వస్తుండొచ్చు.
అండ్ అలాగే మనకి ఇక్కడ యోగ నందీశ్వర టెంపుల్ కూడా ఉంది. సో ఇది కర్ణాటకలోనే ఓల్డెస్ట్ టెంపుల్ అనమాట. చోలాస్ పీరియడ్లో ఇది అయితే కన్స్ట్రక్షన్ జరిగింది. సో ఓల్డెస్ట్ టెంపుల్ ఇన్ హోల్ కర్ణాటక స్టేట్.
అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు నేనైతే రూమ్కి వెళ్తున్నాను. ఇప్పుడు టైం వచ్చేసి ఎగ్జాక్ట్గా 9:15 అయింది టైము. సో ఇంకొని ఇక్కడ నుంచి 1.5 hour అంటే 11 లోపల వెళ్ళిపోతాను రూమ్కి. అందులో బ్రేక్ఫాస్ట్ వెళ్ళిపోతాను. సో గోప్రోలో కలుసుకుందాం. బాయ్. సో మనమైతే ఇప్పుడు బ్యాక్ టు హోమ్ స్టార్ట్ అయిపోతున్నాం. టైం వచ్చేసి 9:16 అయింది ఎగ్జాక్ట్గా. సో నెక్స్ట్ టైం ఎప్పుడైనా నంది హిల్స్కి వచ్చినప్పుడు మాత్రం ఇప్పుడు కొత్తగా ఏం చేస్తున్నారంటే గో కార్టింగ్ ఒకటి యాడ్ చేశారు, పారాగ్లైడింగ్ ఒకటి అయితే కొత్తగా స్టార్ట్ చేస్తున్నారు. నెక్స్ట్ టైం మీరు వస్తే మాత్రం పక్కా ఈ రెండు మాత్రం ట్రై చేయండి. అండ్ యాజ్ యూజువల్ డైలీగా ఇక్కడైతే సైక్లింగ్ అయితే ఉంటుంది. సో ఇక్కడ సైక్లింగ్కి అయితే చాలామంది వచ్చారు, సైక్లింగ్ చేస్తున్నారు. గుడ్ జాబ్. అండ్ ఫ్రెండ్స్, నాదొక ఫైనల్ రిక్వెస్ట్. మీకు కనుక ఈ వీడియో కనుక నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అండ్ అలాగే ఆ పక్కనున్న బెల్ ఐకాన్ అయితే అస్సలు మర్చిపోవద్దు. ఒక గుద్దండి.